긴긴 겨울밤을 따뜻하게 밝혀줄 벽난로 무드 등을 만들어 보세요. 만들기 구성품을 알아볼까요? 홈보드, 벽난로, 무드 등 도안을 톡톡 펴내요. 홈보드 도안이라 도톰하고 가볍습니다. 접착제를 사용하면 더욱 견고하게 붙일 수 있어요. 바닥과 벽면을 붙여요. 벽난로의 옆면과 윗면, 앞면에 순서로 조립해요. 바닥의 뒷면 내 모서리에 양면폼 테이프를 붙이면 바닥면에 공간 생겨요. 벽난로의 오른쪽 타공에 스위치가 있는 레드램프를 끼워요. 모닥불, 어린이, 트리, 고양이 등 폼보드 도안을 바닥면에 꽂으면 완성이에요. 귀엽고 따뜻하게 불을 밝히는 겨울 벽난로. 포근하고 따뜻한 겨울을 준비해보세요.